그만 처먹어 살 뺀다면서 말하지 말던가 처먹지 말던가 그만 처먹어 살 뺀다면서 이러나 저러나 입이 문제다. 이렇게 뱃살 많을 줄 알았음 참치로 태어날 걸 그랬지. 그럼 사랑받았을 건데 물만 먹어도 살이 찌는 체질. 그래 대체 뭐를 물처럼 먹고 있니. 아무리 체중계가 기분 나쁘게 쳐다본다고 왜 때려 부수냐. 체중계가 무슨 죄냐. 위고비도 울고 갔대. 마 혼자로도 행복했대. 네 식욕 앞에서는 답이 없다라며 도망갔대. 그만 처먹어 살 뺀다.